سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম সফলতা রাইক্যে দে আঁরার নবীর আদর্শ বাস্তবায়ন। আজিয়া আঁই জান দি ফেলাইদ্দে জাতীয়তাবাদর লাই, জান দি ফেলাইদ্দে আব্রাহাম লিংকনর গণতন্ত্রর লাই। ও ভাই, অনর জান ইয়ান আল্লাহ প্রদত্ত আমানত নয় নে? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আঁর নমাজ যেন আল্লার লাই, কুরবানি যেন আল্লার লাই, আঁর জীবনও কেবলমাত্র হার লাই, বড় গরি হঅ। নমাজ ইয়ান যেন আল্লার লাই, কুরবানি যেন আল্লার লাই, আঁর জীবনও অওয়া ফরিবো দে হার লাই। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার লাই সম্পর্ক গরো। আল্লার লাই সম্পর্ক গরিবার মাধ্যম অইয়্যে দে সমস্ত মন্ত্রতন্ত্র বেগ্গিন বাদ দঅ, সমস্ত আদর্শ, নিয়ম, নীতি, কালচার বেগ্গিন বাদ দঅ। আল্লার পয়গম্বরর আদর্শরে যথাযথ মূল্যায়ন গরো, বাস্তবায়ন গরো। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, তোঁয়ারা যদি জমিনত আমি নবীর আদর্শরে বাস্তবায়ন গরিত ফারো, আরশে আজিমত্তুন আমি আল্লায় ঘোষণা দিলাম, ও বন্দা, তোঁয়ারা বেগ্গুনরে আমি আল্লায় আমার মাহবুব বন্দা বানাইলাম। সুবহানাল্লাহ। উদ্দেশ্য তো ইয়ান, টার্গেট ইয়ান অওয়া ফরিবো। যে এলমর মাধ্যমে আল্লাহ ফইজ্জন্ত ফোঁছা ন যায়, ইন এলম নয়। এলমর টার্গেট অওয়া ফরিবো দে আল্লারে ফঅন, আল্লারে ফোঁছন, আল্লাহ ফইজ্জন্ত চিনন, আল্লারে পরিচয় ফাজন। এতাল্লাই যে এলমর মাধ্যমে আল্লার পরিচয় ফা ন যায়, ইন এলম নয়। আর যেই এলম আল্লার পরিচয় ফাইবল্লাই ফরা ন যায়, ইনও এলম নয়। হতা দুইয়ান। যেই এলমর মাধ্যমে আল্লার পরিচয় ফা ন যায়, ইন যেন এলম নয়। আল্লার পরিচয় ফা যায় দে এলম ইন যদি আল্লারে ফাইবল্লাই ফরা ন যায়, ইনও এলম নয়। আঁই হইদ্দে নয়, আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: من تعلم علما مما يبتغى به وجه الله لا يتعلمه إلا ليصيب به غرضا من الدنيا لم يجد عرف الجنة يوم القيامة، يعني ريحها، أو كما قال النبي عليه الصلاة والسلام। আল্লার পয়গম্বরে বয়ান ফরমার, যেই ব্যক্তি এলম শিক্কে, হন এলম? যেই এলম দি আল্লারে ফা যায়, এইল্লা এলম ইন শিক্কে, তবে কিয়ল্লা শিক্কে? আল্লারে ফাইবল্লাই নয়, দুনিয়া হামাইবল্লাই। এলম কিয়ল্লা শিক্কে? আলেম অলল্লাই ঝগড়া গরিবল্লাই। এলম কিয়ল্লা শিক্কে? সাধারণ পাবলিক অলরে নিজর মিক্কা ধাবিত গরিবল্লাই। আল্লার পয়গম্বরে বয়ান ফরমার, من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار، أو كما قال النبي عليه الصلاة والسلام। আল্লার পয়গম্বরে বয়ান ফরমার, যারা এলম ফরিগে কিয়ল্লাই? আলেম অলরে বাজাইবল্লাই। এইল্লা হতুন আছে তো। ইতে ফন্না ফরেদ্দে কিয়ল্লাই, ইতে টার্গেট অইয়্যে দে, মৌলবি বাজাইয়ুম দে হদে। এইল্যা মানুষ উগ্গা বলে মাদ্রাসা এক্কানত গেইয়্যে, যে কিছু শিখি গেইয়্যে দে এরিও। যাইয়েরে হতা আজিয়া মৌলইরে বাজাইয়ুম। কেন গরি বাজাইয়ুম? যাইয়েরে উগ্গা মসলা ফুছার লইয়ুম। জোয়াব দি ন ফারে ফান। তো ফইলা যাইয়েরে মখদুম সাবত্তু ফুছার লই, মখদুম সাব হতা হামত আছিল, তুই ফুয়া হদুন তকরার গরার, ও শ্বশুর মরি ইতারাত্তু ফুছার লঅ গই। এডে কাফিয়ে তকরার গরি দে ফুয়া ইবাত্তু যাই ফুছার লই। হদ্দে উগ্গা মসলা হঅ চাই, আঁই হদ্দে তোঁয়ারার মখদুম সাবত্তু ফুছার লই দে তো ন ফারো। ফুয়া ইবা ঠার ফাইয়্যে যে কি হইতো চার। অ কি মসলা? হদ্দে উগ্গা ছোঁড়ো মিক্কা কুয়া ফানির, এডে যদি উগ্গা উন্দুর ফরি মরি যাগই, ফানিন কেন অইবো? ইতে হদ্দে উন্দুর ফরিগিয়ে দে, মরিগিয়ে দে, ইনর বিভিন্ন সুরত আছে। হ, কি সুরত? আর উগ্গা অইয়্যে দে, উন্দুর যিবা ফানির মইধ্যে মরিগিয়ে, ইবা কি ফরনর সাথে সাথে মরিগিয়ে, নাকি হতন আছুরিয়েরে মরিগিয়ে? দুই সুরত। যদি ফরনর সাথে সাথে মরিগিয়ে দে অয়, তইলে আবার দুই সুরত। কি? মরনর ফরে ইবা ফানির ভিতরে হতন আছিল, অথবা মরন ফানির ভিতরে ঢুকনর সাথে সাথে আবার উডি গিয়ে। যদি ফানির ভিতরে হতন আছিল দে অয়, আবার দুই সুরত। ইবা হয়তো ফাডি গিয়ে অয়, অথবা ন ফাডে। যদি ফাডি যায় গই দে অয়, আবার দুই সুরত। দুর্গন্ধ ছড়াইয়্যে অথবা ন ছড়ায়। যদি দুর্গন্ধ ছড়াই গিয়ে অয় দে, আবার দুই সুরত। ইতে হদ্দে আঁরে মাফ গরি দিস বাজি, আর জিন্দেগিত ন আইস্যুম। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ سراجا منیرا۔ صلی اللہ تعالی علیہ وعلی آلہ واصحابہ وبارک وسلم۔ ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ زمیں بھی فیض کا ایک خوشنما دربار ہو۔ یہ زمیں بھی فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ و بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চকরিয়া উপজেলার অন্তর্গত কৈয়ারবিল ইসলামনগর ইমাম বুখারী রহমতুল্লাহি আলাইহি মাদ্রাসার সালানা জলসা বার্ষিক সভা উপলক্ষে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মাদ্রাসার জলসাত আইয়েরে উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকে আল্লাহর হাছে শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো ইনশাআল্লাহ। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। মাদ্রাসারে কবুল গরক। বিশেষ গরি জগৎ বিখ্যাত মুহাদ্দিস, অত্র মাদ্রাসার প্রতিষ্ঠাতা আল্লামা হাফেজ আব্দুর রহিম বুখারী রহমতুল্লাহি আলাইহি এবং অত্র মাদ্রাসার মুশিরে আলা হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি সহ যে সমস্ত মুরব্বিয়ানে কেরাম অলর চোখর ফানি, কলবি তাওয়াজ্জু এবং তারার আপ্রাণ প্রচেষ্টায় এই মাদ্রাসা প্রতিষ্ঠিত অইয়ে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দিক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরানর ফরে পবিত্র কোরআনে মাজিদর সর্বপ্রথম আল্লাহর পক্ষত্তুন যে আয়াত্তুন নাজিল অইয়ে, এই আয়াত্তুন অনরার সামনে তেলাওয়াত গরি। যেই যুগত নাজিল অইয়ে, যুগ ইবারে হয় দে আইয়ামে জাহেলিয়ত। সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, মিথ্যা, খুনি, সন্ত্রাসী, চুরি, ডাহাতি, যত প্রকারর অন্যায় আছে, বেগ্গিন যেই যুগত বিদ্যমান, চলমান, এই যুগত সমগ্র পৃথিবীরে নতুন রূপে রূপান্তরিত গরি, সমগ্র পৃথিবীত্তুন অন্যায় অত্যাচার দূরীভূত গরি, ইনসাফ, ন্যায়, সত্যরে প্রতিষ্ঠিত গরিবাল্লাই যেই ঐশী বাণী আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর নাজিল গরি গিয়ে, এডিয়ার প্রথম শব্দ অইয়ে দে ইকরা, ফর। চলেদ্দে চুরি, আল্লাহ হদ্দে ফর। চলেদ্দে ডাহাতি, আল্লাহ হদ্দে ফর। চলেদ্দে সমস্ত অন্যায়, পাপাচার, জুলুম, আল্লাহ হদ্দে ফর। দেহার মুখত লাগেদ্দে, ন হাড়ো ফান। বিয়ের বাড়িত অইন দিলে মিষ্টি লই যাইবো নে, ভিজা খেতা লই যাইবো নে? এটা হতা দুয়ারে ফুসার লই নে ফারে দে না? আর ইয়ে দেখি তুমি ফান, এই, অত। এডে বইয়ো নি, নইলে এক্কা ন দেহি ফান দূরে যাও গই না কেন? হদুন ইমাম বুখারী মাদ্রাসার সভাত আইস্যে, আরমানি সাহেব হুজুরে হইলে ফান, আর হদুন সভাত দিন ইমাম বুখারী মাদ্রাসাত আইস্যে। বেশ কম নাই নি? যারা ইমাম বুখারী মাদ্রাসার সভাত আইস্যে, ইতারা আইয়েরে প্যান্ডেলত বইবো। ভাত কি অইবো, হতা ন হইলে মানুষ মরি যাইবো। অনরা যদি বেয়াদবি ন ধরলে এক্কা মাঝে মাঝে মাতিত ফারিবেন না? চা হন চাই, বিয়ের বাড়িত যদি অইন ধরে, এডে কি মিষ্টি লই যাইবো দে, নাকি ভিজা খেতা লই যাইবো দে? ভিজা খেতা ন ফাইলে হমার সম ফায়ার সার্ভিসত খবর দি যা ফরিবো। ইয়ে সমগ্র পৃথিবীত চলেদ্দে অন্যায়, জুলুম, মিথ্যা, শিরিক, কুসংস্কার, চুরি, ডাহাতি, সন্ত্রাসী, আপন কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরানি, ইন বেগ্গিন চলমান, ইন বেগ্গিন এক সাইডে রাহি, সর্বপ্রথম আল্লাহ হদ্দে ইকরা, ফর। কেন? হদ্দে সমস্ত অন্যায় অত্যাচার ইন কিয়ল্লাই অর আগে ইয়ান বাইর গরো। আজ সারা পৃথিবীর মধ্যে অভিযোগ অইয়ে দে এক্কান। কিয়রে কিয়ে ন মানের দে? বাফে হদ্দে ফুয়ায় আঁরে ন মানের। মোহতম সাব হদ্দে উজুত্তানে ন মানের। উজুত্তানে হদ্দে ফুয়ালে ন মানের। নেতা হদ্দে কর্মীয়ে ন মানের। সদর হদ্দে কর্মচারীয়ে ন মানের। জামাইয়ে হদ্দে বউঅলে আঁরার হতা ন মানের। সারা পৃথিবীত শুধু ন মানানির অভিযোগ, কিয়রে কিয়ে ন মানের। কিয়া ন মানের, ইয়ান হনিক্কা ন চার। তো আইন গইল্লে অইবো না? আঁই যদি আইন গরি দি, সমস্ত ফুয়াত্তুন বাফর হতা মানা ফরিবো। হদিন জিনিস আছে দে আইন গইল্লে নয়। ইভটিজিংঅর আইন গরি গিয়ে। হনো যুবকে যদি হনো যুবতীরে উত্তেজিত গরে, ইভটিজিং গরে, 7 মাস ফইয্যন্ত ইবারে জেলত রাহা যাইবো। তুই তো 7 মাস জেলত যাইয়েরে কেন গরে, তো আইয়েরে এসিড মারিয়েরে চেয়ারানত জ্বলাই দে। যেতন ফইয্যন্ত নিজর চোগত জাহান্নামর গলিত সীসা ঢালি দিবো দে, ইয়ানর ডর বন্দার দিলত ন আইবো, তোঁয়ার আইন দিয়েরে কি? এতাল্লাই সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান অবস্থাত আল্লায় হদ্দে, اقرأ, ফর, কিয়া? অন্যায় কিয়ল্লাই অর ইয়ান চঅ। কিয়ল্লাই অর? আল্লারে ন ডরার দে। আল্লারে ন ডরার কা? ন চিনে দে ন ডরার। এতাল্লাই সর্বপ্রথম হদ্দে এমন শিক্ষা ব্যবস্থা চালু গর, যেই শিক্ষা ব্যবস্থার মাধ্যমে মানুষ আল্লার পরিচিতি লাভ গরে। সুবহানাল্লাহ। সর্বপ্রথম اقرأ। হডে? গর্তর ভিতর, চাইর দেবালর ভিতর। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় ওহি নাজেল অইবার আগে নির্জনে গারে হেরার ভিতরে লই যাই অনে এডে অবস্থান গরন কিছুদিন। কিয়া? আধ্যাত্মিকভাবে যদি শক্তি অর্জন ন অয়, মাঠত যত স্লোগান দিবা দে, ফলাফল জিরো। ফলাফল শূন্য। اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخندانی، اور آئے اپنی خلوت میں تو ساکت ہو سخندانی۔ আল্লার পয়গম্বর গারে হেরার ভিতরে জিবরাইল আমিন যাইয়েরে আল্লার পয়গম্বররে হদ্দে, اقرأ, ফর। আঁরার নবীয়ে হদ্দে, ما أنا بقارئ, আঁই ফরিত ন জানি। ফরিত ন জানি মানে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছিল দে উম্মি। উম্মি মানে কি? মূর্খ নয়। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মির অর্থ অইয়্যে দে দুনিয়াত হনো শিক্ষকর হাঁছে ন যাই, হনো প্রতিষ্ঠানত ন যাই, আগর ফরর সমস্ত এলম বেগ্গিন যিবার সিনাত আল্লায় জমা গরি দিয়্যে, আঁরার নবীর উম্মি মানে ইয়ান। সুবহানাল্লাহ। আঁরার নবী হদ্দে, ما أنا بقارئ, আঁই ফরিত ন জানি। জিবরাইল আমিন আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়্যে। চাপ কিয়ল্লা দিয়্যে দে? নবুয়তি এলম যিন আছিল, সিনাত্তু সিনাত যায় দে, এ হতা বুঝাইবল্লা। হদিন এলম আছে দে, ইন সিনাত্তুন যায় দে। এতাল্লাই ফন্না ফরিবার টাইমত কিতাব ন বুঝিলেও আবুঝাত মইধ্যে দরায় হাদিস শেষ গর। আল্লাহ পাক রব্বুল আলামিনে হনো আহলুল্লাহর নজর ফইল্লে এমন ভাবে সিনারে সরা গরি দিবো দে, ইন অনে ঠারও ফাইতেন নয়। এক পর্যায়ে যাইয়েরে সমস্ত কঠিন কিতাব এই যুগর সমস্ত ভালা ছাত্র অলে ফরিবো। এইল্লা দৃষ্টান্ত দেহা গিয়ে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ। নজরর মাধ্যমে গিয়ে দে। জিবরাইল আমিন আঁরার নবীরে সিনাত চাপ দিয়ে। আবার হদ্দে, اقرأ, ফর। আঁরার নবী দ্বিতীয়বার হদ্দে, ما أنا بقارئ, আঁই ফরিত ন জানি। দ্বিতীয়বার যেত্তে ফরিত ন জানি হইয়া আল্লার পয়গম্বররে তৃতীয়বার চাপ দিয়ে। চাপ তিন্নো দিয়ে। কিয়ল্লা? হদ্দে জিবরাইলর সিনার ভিতর আদম আলাইহিস সালাম অইতে লই ঈসা আলাইহিস সালাম ফইয্যন্ত সমস্ত নবী অলরে যেদিগ্গিন এলম আল্লায় দান গরি গিয়ে, সমস্ত এলম বেগ্গিন জিবরাইলর সিনাত সংরক্ষিত আছিল। ফটোস্টেট মেশিন যেভাবে চাপ দিয়েরে এক ফাশর লেহা নিচে আরেক ফাশত মইধ্যে তুলি ফেলায়, ঠিক তেমনি ভাবে জিবরাইলর সিনার চাফর মাধ্যমে সমস্ত নবী রসুলগণর এলম বেগ্গিন আঁরার নবীর সিনাত সংরক্ষিত গরি দিয়ে। সুবহানাল্লাহ। তৃতীয়বারর ফরে যেত্তে নাকি আবার হদ্দে ইকরা, ফরো, আঁরার নবী গরগরাই ফরা আরম্ভ গরি দিয়ে। সুবহানাল্লাহ। এই আয়াতর তফসিরত খতিবে আজম রহমতুল্লাহি আলাইহির রেফারেন্স, আঁরার উস্তাজ মোহতারাম, জামিয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, উস্তাজুল উলামা ওয়াল মুহাদ্দিসিন, হাকিমুল ইসলাম, আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হন আমিন ইয়া রাব্বাল আলামিন। হযরত বুখারী সাহেব হুজুর রহমতুল্লাহি আলাইহি এই আয়াতর তফসির গইত্তো যাই খতিবে আজমর রেফারেন্স টানি হইয়ে দে, হদ্দে জিবরাইলে যেত্তে আঁরার নবীরে যাই গারে হেরার ভিতরে ইকরা, ফরো এন হইয়ে, আঁরার নবী হইয়ে দে ন ফরো। ন ফরিগিম। ফরি ন জানি না, ন ফরিগিম। কিয়া? হদ্দে ইয়ার আগে আঁরে আবু জাহিলে বউত কিছু ফরাইতো চাই। ফরাইতো ন চাই? আবু লাহাবে বউত কিছু ফরাইতো চাই। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, মক্কার বড় বড় নেতা, কেতা, সর্দার, মাতব্বর বেগ্গুনে আঁরে বউত কিছু ফরাইতো চাই। ইতারার ফরানিত্তুন বাঁচিবল্লাই আঁই এডে গর্তর ভিতরে আইগি গই। এডে আইয়েরে আবার আঁরে ফইত্তো হদ্দে, ন ফরিগিম, আগে সাবজেক্ট ঠিক গরো, বিষয় ঠিক গরো। যে হন এক্কান ফরি ন ফারে। বিষয় ঠিক গরো। জিবরাইল আমিনে হদ্দে, হুজুর, আবু জাহিলে তারে ফরাদ্দে ইন ফইত্তো হইদ্দে নয়। আঁই অনরে ফইত্তো হইদ্দে ওই রবর নামে যিবায় অনরে সৃষ্টি গইজ্জে। তইলে এলম হারে হয়? যে এলম দি মানুষ আল্লার পরিচিতি লাভ গরে, ইবারে হয় দে সহি এলম। আর যেই এলম ফরি মানুষ আল্লার অস্তিত্বরে উদ্দো স্বীকার ন গরে, ইন এলম ন, ইন ভণ্ডামি। বড় বড় ডিগ্রি লইলে, সমস্ত ভার্সিটি বেগ্গিনত যে ভার্সিটি, সমস্ত কলেজ বেগ্গিনত গেইয়ো, নলেজ তৈরি গরিবল্লাই। কিন্তু শেষ পর্যায়ে আই কি হইয়ো? There is no God. আল্লাহ বলতে কিছু নাই বলে, নাউজুবিল্লাহ। তোঁয়াত্তুন বারা কুত্তা হাজার গুণে ভালা, পশু হাজার গুণে ভালা। ইতে মালিক চিনে। যেই ফন্নায় মানুষরে আল্লার অস্তিত্ব স্বীকার ন গরায়, ইন ফন্না নয়, পশুত্তামিত্তুন বারা আরো নিকৃষ্টতম জিনিস। ইন কি ফন্না? এতাল্লাই নিজর সন্তান অলরে খবরদার, নুরানি কমপ্লিট গরন ছাড়া, বিশুদ্ধ সহিভাবে কুরআন শরীফর তেলাওয়াত শিখন ছাড়া, হনো প্রকারর অইন্য হনো প্রতিষ্ঠানত ন দিবা। অনল্লাই বাধ্যতামূলক ফরজ। আর নইলে অনর সন্তান শিক্ষিত অইবো, শিক্ষিত নাস্তিক অইবো, শিক্ষিত অইবো, শিক্ষিত বেঈমান অইবো। যেমন ডক্টর আহমদ শরীফ, বাংলাদেশর একজন বড় শিক্ষিত, পিএইচডি ডিগ্রিধারী ডক্টর, মরিবার আগদি ফোয়ালরে ডাই হদ্দে, ফুতিক্কে, আঁই মরি গেলে আঁর বডি ইয়ান মেডিকেল কলেজত দান গরিস, আঁই অগ্রিম দানপত্র গরি যাইগি। ফোয়ালে হদ্দে, আব্বু, আঁরার মুসলমান ধর্মর মইধ্যে, ইসলাম ধর্মর মইধ্যে মানুষ মারা গেলে মেডিকেলত থাইলে অ্যাম্বুলেন্সত গিয়ে তো এডে লই আইয়ে, এক্কা দোয়া দিয়া ফরে, গোসল টোসল গরাই, কাফন টাফন ফরাই, জানাজা টানাজা ফরি দফন গরে, জিয়ারত সিয়ারত গরে। অনে মারা যঅনর ফরও বডি ইয়ান আবার মেডিকেল কলেজত দিতে হদ্দে। ডক্টর আহমদ শরীফে হদ্দে, আঁই এদিন ফন্না ফরগি দে। ক্লাস 1 অইতে পিএইচডি ডিগ্রি ফইয্যন্ত হনো জাগাত মইধ্যে কবর, হাশর, ফুলসেরাত, বেহেশত, দুজখ, ইন আঁই এক্কানো ন ফাই, ইন আঁই এক্কানো ন মানি। নাউজুবিল্লাহ ন হঅ। এইল্লা শিক্ষিত বানাদ্দে ফুয়ালরে। কবি শামসুর রহমান একজন শিক্ষিত মানুষ, কিন্তু ইতে কি হইয়ে? হদ্দে মসজিদত মুয়াজ্জিনে যহন আল্লাহু আকবর হইয়েরে আজান দে, হদ্দে আঁত্তুন বেইশ্যা মাইয়াফুয়ার আওয়াজত্তুনও বেশি নিকৃষ্ট লাগে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے۔ ডক্টর ইকবাল হক, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ যে শিক্ষায় মানুষরে আজানর কটূক্তি শিখায়, যে শিক্ষায় মানুষরে আল্লাহর অস্তিত্ব অস্বীকার গরায়, যে শিক্ষায় মানুষরে কবর, হাশর, জন্নত, জাহান্নাম এই সমস্ত বিষয় ইনরে অস্বীকার গরায়, খুদার কসম, ইন শিক্ষা নয়, ইন শিক্ষার নামে পশুত্বামি, শিক্ষার নামে হাইওয়ানিয়ত। ইন যদি মুসলমান সন্তান অলরে দেওয়া অয়, অদূর ভবিষ্যতে এই ধর্মরে হাডিবল্লাই, এই ধর্মরে ধ্বংস গরিবল্লাই বাইরর হনো নাস্তিকর প্রয়োজন নাই। অনর সন্তান ধর্ম বিদ্বেষী অইবো, অনর সন্তান ইসলাম বিদ্বেষী অইবো। এতাল্লাই নিজর সন্তান অলরে কোরআনি শিক্ষা বাধ্যতামূলক দন। তার মানে বেগ্গুন মৌলবি বানাইতে হইদ্দে ন। আমার প্রাথমিক শিক্ষা উয়া কোরআনি শিক্ষা দন। লাভ কি অইবো? কবি অইয়েরেও নাস্তিক ন অইবো। আঁরার দেশর জাতীয় কবির নাম কি? হ্যাঁ? কাজী নজরুলে কি হর? মসজিদেরই পাশে আমায় কবর দিও ভাই, মসজিদেরই পাশে আমায় কবর দিও ভাই, যেন দূর হতে আমি মুয়াজ্জিনের আজান শুনতে পাই। আল্লাহু আকবার, আল্লাহু আকবার। এতাল্লাই ইংরেজি শিক্ষায় শিক্ষিত অ, প্রাথমিক শিক্ষা, কোরআনি শিক্ষা গ্রহণ গরো, জিন্দেগিত অনরে নাস্তিক অইতে ন দিবো। ইংরেজি শিক্ষায় শিক্ষিত অই বড় উচ্চ অফিসার বনো, ডক্টর বনো, জজ বনো, উকিল বনো, ব্যারিস্টার বনো, সমস্ত ডিগ্রি বেগ্গিন অর্জন গরো, কোরআনর ফাহারাদার সাথে রাহো, অনরে মৃত্যু পর্যন্ত অনর ইমানর পাহারাদারি গরিবো। সুবহানাল্লাহ। সর্বপ্রথম জিবরাইল আমিন আইয়েরে আঁরার নবীরে হদ্দে, ইকরা, ফরো। কি ফইত্তো হইয়ে দে, যেইল্লা এইল্লা ফন্না নয়। আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো, হয়তো যে হনো ফন্না ফরন নান জায়েজ নাই। কিয়া? বর্তমান চতুর্মুখী যেভাবে ফিতনা, অনর ইমান আমল হারি লইবল্লাই, এডে শুধু এক ডাহদি নয় জাল, চতুর্মুখী জাল বই। বাজারত উগ্গা বই আছে, ইবার নাম অইলদে কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। অনে যদি বইও দেইলে, প্রাথমিকভাবে লাগিবো দে ইবা কেন মুহাদ্দিস সাহেব হুজুরে লেইক্কে দে। অথবা ইবা পটিয়া মাদ্রাসার হনো বড় মুহাদ্দিস সাহেবে লেইক্কে, অথবা আটহাজারির হনো বড় মুহাদ্দিস সাহেবে লেইক্কে। কিয়া? কোরআনর আলো দিয়েরে জন্নতর ফথ দেহাইবল্লা ইবা কোরআন হাদিসর আলেম অওয়া ন ফরিবো না? কিন্তু এই বই ইবার লেখক অইয়্যে দে একজন খ্রিস্টান। সমস্ত হতা বেগ্গিন সহি, শুধু এক জাগাত যাইয়েরে এক্কান বেশকম গইজ্জে, ইয়ান কি? আদম যেহেতু পাপিষ্ঠ, এই আদমের ঘরে যত নবী রসুল আগমন করেছে, সমস্ত নবী রসুলগণ পাপিষ্ঠ। নাউজুবিল্লাহ। ইমান থাইবো না? চতুর্মুখী, এতাল্লাই যে হনো উগ্গা ছোডত্তুন ছোড রেসালা, অনে যদি ধর্মীয় অইলে হনো পুস্তক ফইত্তো চাইলেও, অনল্লাই জরুরি দে হনো একজন হক্কানি উলামায়ে কেরামর হাছে আই দেহাইবন। হুজুর, এই বই আঁই ফরিত ফারিবো না ফরিত? চতুর্মুখী ফিতনা। হযরতে জিবরাইল আলাইহিস সালাম আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইকরা, ফরো। আঁরার নবীয়ে হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। প্রথম তফসির। কিয়া? আঁরার নবী আছিল দে উম্মি। উম্মি মানে কি হইলাম দে? যিবা দুনিয়াত হনো কিয়ার হাছে ন যায়। আচ্ছা, আজ ফইয্যন্ত হনো শিক্ষকে দাবি গরিত ফারিবো না, তোঁয়ারার বিশ্বনবী মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আঁর ছাত্র, হইত ফারিবো না? হনো প্রতিষ্ঠানে দাবি গরিত ফারিবো না, ইবা আঁরার ফাজেল, এন হইত ফারিবো না? কিয়া? আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লামানি রব্বি ফাআহসানা তালিমি, আদাবানি রব্বি ফাআহসানা তাদিবি। আঁরে জাহের বাতেন শিক্ষা দীক্ষা, এলম আমল, তালিম তরবিয়ত, তাআল্লুম তাফাক্কুহ, উভয়ানর শিক্ষক অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। আল্লায় নিজ দায়িত্বে আঁরে সমস্ত তালিম তরবিয়ত বেগ্গিন নিজ জিম্মায় আল্লায় আঁরে শিক্ষা দান গরিগিয়ে। পৃথিবীত হনো কিয়ার হাছে আল্লাহর পয়গম্বর উগ্গুয়া আলিফ ন ফরে, পৃথিবীত হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আমাদের ছাত্র, হনো শিক্ষকে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আমার ছাত্র। আল্লাহর পয়গম্বরর সরাসরি উস্তাদ অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান। হর এলম আমল রা দুমদারি ও মুদিরি একতা, কে বওয়াদ মরকজে হর দারায়ে একতা। তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর জুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। হদিন এলম আছে দে, সিনাত্তুন সিনাত যায় দে। ইনরে হয় দে সহি এলম, আসমানি এলম, ওহির এলম। ইন এক সিনাত্তুন আরেক সিনাত ট্রান্সফার অয়। এতল্লা বউত ছাত্র দেহা যায় দে, ছাত্র জমানাত তেমন হনো ভালো ছাত্র হিসাবে পরিচিত ন আছিল। পরবর্তী যাইয়েরে সমস্ত কঠিন কঠিন কিতাব বেগ্গুন ফরার। কিভাবে? হদ্দে ভাই ইস্তেকামতর সহিত আছিল, উস্তাদ অলর খেদমত গরিগিয়ে, মাদ্রাসার খেদমত গরিগিয়ে, মাদ্রাসার হাজ গরিগিয়ে, আতিক্কা হনো উগ্গুয়া আহলুল্লাহর নজর ফরিগিয়ে, আল্লাহ কবুল গরিগিয়ে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি সুল্লামর মতো কঠিন কিতাব ফরাইয়ে দে হারে? আইয়ুব সাহেব রহমতুল্লাহ আলাইহির মতো বাগা বাগা এই যুগর ভালো ভালো ছাত্র অলরে। ফরাইতো দে কি চাইয়েরে? কোরআন শরীফ চাইয়েরে। সুল্লামর ঘন্টা যাইবার আগেদি ফরেদ্দে কোরআন শরীফ। একজনে যাইয়েরে হদ্দে, "হুজুর, অনত্তু ইয়ার ফরে কি ঘন্টা?" হঅ, "সুল্লামুল উলুম।" ওমারে, ইবা কঠিন কিতাব। অনত্তু জিয়াউন নুজুম চা ফরিবো, মিফতাহুল উলুম চা ফরিবো। অনে ইন ন চাইয়েরে কোরআন শরীফ চাইয়েরে কেনে সুল্লাম ফরাইতে যাইবান? তো বোয়ালি সাহেব জোয়াব দেদ্দে, হদ্দে ওয়া, আল্লার কিতাব চাইলে অক্কল কিতাব ফরাইত্তারে, আল্লার কিতাব চাইলে অক্কল কিতাব ফরাইত্তারে। সুবহানাল্লাহ। اہل دانش عام ہے، کامیاب ہے اہل نظر۔ اہل دانش عام ہے، کامیاب ہے اہل نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا آیا۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوز جگر ہے، علم ہے سوز دماغ۔ زندگی سوز جگر ہے، علم ہے سوز دماغ۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জিবরাইল আমিনে আল্লার পয়গম্বররে গারে হেরার ভিতরে সিনাত বাজাই চাপ দিয়ে মানি, আল্লারে ফাইদে এলম, আল্লার পরিচয় ফা যাইদে এলম, ইন একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়। নিজে নিজে গবেষণা গরি ফণ্ডিত অওয়া যায়, আলেম অওয়া ন যায়। আলেম অইবল্লাই আরেকজন আলেমর সামনে হাদিসে জিব্রাইলত যেভাবে জিব্রাইল আমিন আল্লার পয়গম্বরর সামনে দুই জানু অই বইস্যে, فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه। এভাবে উস্তাদর সামনে বইয়েরে যেতক্ষণ ফইয্যন্ত ওই উস্তাদর সামনে ছাত্র হিসাবে ন বইবা, ততক্ষণ ফইয্যন্ত পণ্ডিত অইবা, গবেষক অইবা, লেকচারার অইবা, আলেম হওয়া যাবে না। আলেম এক জিনিস, পণ্ডিত আরেক জিনিস, গবেষক আরেক জিনিস। সমস্ত অন্যায় অত্যাচার ইন কিয়ল্লাই চলের? হদ্দে মানুষ আল্লারে ন ডরার, আল্লারে ন ডরার কা, আল্লার পরিচয় ন ফার। এতাল্লাই ও আমার হাবিব, অনরে এমন এক্কান যুগত ফাটাইলাম, যেই যুগর মইধ্যে সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান, ইন এক্কানও আঁই মানা ন গরি। সর্বপ্রথম হইলাম দে, اقرأ باسم ربك الذي خلق। ও নবী, সমাজর প্রতিটা সেক্টরর মইধ্যে এমন শিক্ষা ব্যবস্থা চালু গরো, যেই শিক্ষা ব্যবস্থার মাধ্যমে মানুষ আল্লার পরিচিতি অর্জন গরিত ফারে। আল্লারে যেতে মানুষ অলে চিনিবো, ডরাইবো, আল্লারে যেতে ডরাইবো, সাথে সাথে পৃথিবীত্তুন সমস্ত অন্যায় অত্যাচার বন্ধ অই যাইবো। ইয়া যেদিক্কিন অন্যায় অর, বেগ্গিনর ফিছে হারন এক্কান, আল্লারে ন ডরার। ন ডরার কা, ইতে র‍্যাবরে চিনে, রবরে ন চিনে। দলত্তুন বহিষ্কার গরি দিবো দে ইয়ানর ডর আছে। আল্লার গোলামির লিস্টিত্তুন নাম হাডি যাইবো দে ইয়ানর ডর নাই। দলর ফদত্তুন পদত্যাগপত্র আনিয়েরে ইবারে ফদত্তুন বাইর গরি দিবো দে ইয়ানর ডর আছে। কিন্তু আঁই এমন কিছু হাজ গরির, যেই হাজর দ্বারাই ইসলামর গণ্ডির ভিতরত্তুন আঁই বাইর অই যাইরগই, ইয়ানর ডর চিন্তা আঁত্তুন নাই। আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, কিয়ামতর আগ মুহূর্তে চতুর্মুখী এমন ভাবে ফিতনা ছড়াই যাইবো, মানুষ চতুর্মুখী ফিতনাত বাজি যাইবো, হনো মিক্কা যাইবার জাগা ন থাইবো। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, এই ফিতনাত্তুন বাঁচনর উপায় কি? আল্লার পয়গম্বরে হদ্দে, এই ফিতনাত্তুন বাঁইচতো মনে হইলে আল্লার কোরআনরে মজবুত গরি ধরো, কোরআনল্লাই সম্পর্ক গরো, কোরআনওয়ালাল্লাই সম্পর্ক গরো, কোরআনওয়ালা তৈরি গরেদ্দে মাদারেসাল্লাই সম্পর্ক গরো। যারা কোরআনওয়ালা আছে, তারারে সহযোগিতা গরো, ভবিষ্যতে আরো কোরআনওয়ালা তৈরি গরিত্তারে ফান, তহন সমস্ত ফিতনাত্তুন বাঁচিয়েরে, ও বন্দা, তুঁই ফিতনামুখী অইয়েরে, ফিতনামুক্ত অইয়েরে মৃত্যু ফইয্যন্ত টিকি থাইত ফারিবা। সুবহানাল্লাহ। কোরআনরে ধরো। সারা পৃথিবীর মইধ্যে অনে চন, আঁরা মুসলমান অলত্তুন কি নাই? তেল চাইলেও আঁরার আতত, গ্যাস চাইলেও আঁরার আতত, রবার চাইলেও আঁরার আতত, স্বর্ণ আঁরার হাতত, সমস্ত সম্পদ বেগ্গিন আছে, শুধু এক্কান জিনিস নাই, ইয়ান অইলদে মুসলমানে কোরআন ছাড়ি দিয়ে। ও মুসলমান অল, কোরআনরে আঁকড়ি ধরো, কোরআনরে মজবুত গরি ধরো, কোরআনর শিক্ষারে চালু রাহো, ফুরকানিয়া বন্ধ ন গরিয়ো, ফুরকানিয়া পুনরায় চালু গরো, একদম সকালে উডানি বন্ধ ন গরিয়ো, উডিয়েরে নিজেও কোরআন তেলাওয়াত গরো, নিজর সন্তান অলরে ফুরকানিয়াত ফাডো। আসল সফলতা যদি চাইতে মনে হয়, বেশি আধুনিক ন অইয়ো, যত অত ফুরান অই যাওগই। আঁরা হইতে ওয়া পৃথিবীর সমস্ত মানুষ বেগ্গুনে অনরারে স্লোগান দেদ্দে, দুর্বার গতিতে এগিয়ে যাও, এগিয়ে যাও, সামনে যাও। কিন্তু আঁরা হইদ্দে না, সামনে বে ন যাইয়ো। আঁরা হইদ্দে বেগ্গুন আসল সফলতা যদি ফাইতে মনে হয়, 1500 বছর ফিছে যাওগই। এতল্লা আঁরার হতার লয় মাইনষর হতার লয় ন মিলে। হয় দে মৌলভী অলে কি হয়? মানুষ আগে যা, এগিয়ে যাও, এগিয়ে নাও, এগিয়ে যাবে, এগিয়ে যাচ্ছে, অমুকের হাত ধরে এগিয়ে যাবে। মাইনষে স্লোগান দেদ্দে এগিয়ে যাইবার লাই। আঁরা হইদ্দে না এগিয়ে এব্বে ন যাই, ফিছে যাওগই। হদ্দুর? 1500 বছর ফিছে। এডে কি আছে? আল্লাহর পয়গম্বরর জুবানে মুবারকত্তুন শব্দ বাইর অইয়ে, সাহাবায়ে কেরাম অলে কিভাবে বাস্তবায়ন গরি দিয়ে? হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু, আফকাহুস সাহাবা বাদাল খুলাফাইল আরবা, আল্লাহর পয়গম্বরর বিশ্বস্ত সাহাবী হযরতে আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু। আল্লাহর পয়গম্বর মসজিদর ভিতরে বয়ান গরের। এই আশেকে রসুল হারে হয় দে? হ্যাঁ? দিনর 9টা বাজে ঘুমত্তু উডি 12 তারিখ। এদিনও ক্লিন শেভ গরিবি। 11টা বাজে যে টেরাকত উঠি। রসুলর জন্মর সময় হতো ন? 11টা বাজে না সুবহে সাদেক? আশেকে রসুল কাকে বলে? আল্লাহর পয়গম্বর মসজিদর ভিতরে বয়ান গরের। আতিক্কে দেহা যাদ্দে মসজিদর বারান্দার মধ্যে কিছু মানুষ থিয়াই থাইক্কে। হুজুরে ভিতরে হতা হর, সাহাবী অলর মধ্যে দুই একজন বারান্দার মধ্যে থিয়াই থাইক্কে। আব্দুল্লাহ ইবনে মাসউদ তহন মসজিদর বাইরে খেতির মধ্যে হাম গরের, মেডির হাম গরের। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই থিয়াই থাইক্কে দে ইতারার ইক্কা চাই, রসুল ইতারারে ইশারা গরি হদ্দে, "ইজলিসু, বসে যাও।" ইজলিসু মানে কি? বই যাও গই। সেই আবার বসেন বসেন ন হইল। কি? বসে যাও। ইজলিসু, বসে যাও। এই শব্দ ইবা মসজিদর বাইরে যাই আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহুমা তের হানত যাইয়েরে ফরিগিয়ে। ইবা এই টাইমর মধ্যে খেতিত হাম গরের। ইবা দূরত আধা হামত ফোঁয়ারা কোদাল রাহি ইয়ত মেডিত বই গিয়ে। মেডিত। ওয়াজ শেষ। সাহাবায়ে কেরাম অল বেগ্গুন বাইরে যারগই। যে বৈশ্যতি দেহেদ্দে আব্দুল্লাহ ইবনে মাসউদ খেতির মধ্যে বইড়ে মেডিত। সাহাবায়ে কেরাম অলে ফুসার লদ্দে, "কিরে ও ইবনে মাসউদ, মেডিত কে বইতে আইলা?" হদ্দে, "আল্লাহর পয়গম্বরে বইতে হইয়ে দে।" ইতারা হদ্দে, "ওই তোঁয়ারে ন হয়, হুজুরে যেঁত্তে বয়ান গরের, বারান্দার মধ্যে কিছু মানুষ দণ্ডায়মান দাঁড়ানো অবস্থায় আছিল, ইতারার মিক্কা ইঙ্গিত গরি হইয়ে দে, ইজলিসু, তোমরা বসে যাও, তোঁয়ারে ন হয়, তুঁই কে বই গেলা গই?" আব্দুল্লাহ ইবনে মাসউদে কি জোয়াব দিয়ে? আল্লাহর পয়গম্বরর জুবানে মুবারকত্তুন বসে যাও শব্দ ইবা আঁর হানত আইবো, আঁই থিয়াই থাইক্যুম, এন অইত ন ফারে, ইন তো মেডিত বইস্যি দে। খোদার কসম, যেই আল্লাহর হাতর মধ্যে আমার জান, যেই আল্লায় আমার নবীরে সত্য নবী হিসাবে ফাটাইয়ে, আঁই যদি সাগরত তাইলে সাগরত বই যাইবল্লা রাজি আছি। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম সফলতা রাইক্যে দে আঁরার নবীর আদর্শ বাস্তবায়ন। আজি আঁই জান দি ফেলাইদ্দে জাতীয়তাবাদর লাই, জান দি ফেলাইদ্দে আব্রাহাম লিংকনর গণতন্ত্রর লাই। ও ভাই, অনর জান ইয়ান আল্লাহ প্রদত্ত আমানত নয় নে? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আঁর নমাজ যেন আল্লার লাই, কুরবানি যেন আল্লার লাই, আঁর জীবনও কেবলমাত্র হার লাই, বড় গরি হঅ। নমাজ ইয়ান যেন আল্লার লাই, কুরবানি যেন আল্লার লাই, আঁর জীবনও অওয়া ফরিবো দে হার লাই। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার লাই সম্পর্ক গরো। আল্লার লাই সম্পর্ক গরিবার মাধ্যম অইয়্যে দে সমস্ত মন্ত্রতন্ত্র বেগ্গিন বাদ দঅ, সমস্ত আদর্শ, নিয়ম, নীতি, কালচার বেগ্গিন বাদ দঅ। আল্লার পয়গম্বরর আদর্শরে যথাযথ মূল্যায়ন গরো, বাস্তবায়ন গরো। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, তোঁয়ারা যদি জমিনত আমি নবীর আদর্শরে বাস্তবায়ন গরিত ফারো, আরশে আজিমত্তুন আমি আল্লায় ঘোষণা দিলাম, ও বন্দা, তোঁয়ারা বেগ্গুনরে আমি আল্লায় আমার মাহবুব বন্দা বানাইলাম। সুবহানাল্লাহ। উদ্দেশ্য তো ইয়ান, টার্গেট ইয়ান অওয়া ফরিবো। যে এলমর মাধ্যমে আল্লাহ ফইজ্জন্ত ফোঁছা ন যায়, ইন এলম নয়। এলমর টার্গেট অওয়া ফরিবো দে আল্লারে ফঅন, আল্লারে ফোঁছন, আল্লাহ ফইজ্জন্ত চিনন, আল্লারে পরিচয় ফাজন। এতাল্লাই যে এলমর মাধ্যমে আল্লার পরিচয় ফা ন যায়, ইন এলম নয়। আর যে এলম আল্লার পরিচয় ফাইবল্লাই ফরা ন যায়, ইনও এলম নয়। হতা দুইয়ান। যে এলমর মাধ্যমে আল্লার পরিচয় ফা ন যায়, ইন যেন এলম নয়। আল্লার পরিচয় ফা যায় দে এলম ইন যদি আল্লারে ফাইবল্লাই ফরা ন যায়, ইনও এলম নয়। আঁই হইদ্দে নয়, আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: من تعلم علما مما يبتغى به وجه الله لا يتعلمه إلا ليصيب به غرضا من الدنيا لم يجد عرف الجنة يوم القيامة، يعني ريحها، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, যেই ব্যক্তি এলম শিক্কে, হন এলম? যেই এলম দি আল্লারে ফা যায়, এইল্লা এলম ইন শিক্কে, তবে কিয়ল্লা শিক্কে? আল্লারে ফাইবল্লাই নয়, দুনিয়া হামাইবল্লাই। এলম কিয়ল্লা শিক্কে? আলেম অলল্লাই ঝগড়া গরিবল্লাই। এলম কিয়ল্লা শিক্কে? সাধারণ পাবলিক অলরে নিজর মিক্কা ধাবিত গরিবল্লাই। আল্লার পয়গম্বরে বয়ান ফরমার, من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, যারা এলম ফরিগে কিয়ল্লাই? আলেম অলরে বাজাইবল্লাই। এইল্লা হদুন আছে তো। ইতে ফন্না ফরেদ্দে কিয়ল্লাই, ইতে টার্গেট অইয়্যে দে, মৌলবি বাজাইয়ুম দে হদে। এইল্লা মানুষ উগ্গা বলে মাদ্রাসা এক্কানত গেইয়্যে, যে কিছু শিখি গেইয়্যে দে এরিও। যাইয়েরে হতা যে মৌলবিরে বাজাইয়ুম। কেন গরি বাজাইয়ুম? যেইরে উগ্গা মাসালা ফুছার লইয়্যুম, জোয়াব দি ন ফারে ফান। তো ফইলা যেইরে মখদুম সাবত্তু ফুছার লই, মখদুম সাব হদ্দে আঁই হামত আছি, কিন্তু ফোয়া হগুন তকরার গরের, ও শ্বশুর মরে ইতারাত্তু ফুছার লঅ গই। এডে কাফিয়ে তকরার গরের, কিন্তু ফোয়া ইবাত্তু যাই ফুছার লই। হদ্দে উগ্গা মাসালা হঅ চাই, আঁই হদ্দে তোঁয়ারার মখদুম সাবত্তু ফুছার লই দিতে ন ফারো। ফোয়া ইবা ঠার ফাইয়্যে যে কি হইতো চার। অ কি মাসালা? হদ্দে উগ্গা ছোঁড়ো মিক্কা কুয়া ফানির, এডে যদি উগ্গা উন্দুর ফরি মরি যাগই, ফানিন কেন অইবো? ইতে হদ্দে উন্দুর ফরি গিয়ে দে, মরি গিয়ে দে, ইনর বিভিন্ন সুরত আছে। হয় কি সুরত? হদ্দে উগ্গা অইয়্যে দে, উন্দুর যিবা ফানির মইধ্যে মরি গিয়ে, ইবা কি ফরনর সাথে সাথে মরি গিয়ে, নাকি হতন আছুরিয়েরে মরি গিয়ে? দুই সুরত। যদি ফরনর সাথে সাথে মরি গিয়ে দে অয়, তইলে আবার দুই সুরত। কি? মরনর ফরে ইবা ফানির ভিতরে হতন আছিল, অথবা মরন ফানির ভিতরে ঢুকনর সাথে সাথে আবার উডি গিয়ে। যদি ফানির ভিতরে হতন আছিল দে অয়, আবার দুই সুরত। ইবা হয়তো ফাডি গিয়ে অথবা ন ফাডে। যদি ফাডি যায় গই দে অয়, আবার দুই সুরত। দুর্গন্ধ ছড়াইয়ে অথবা ন ছড়ায়। যদি দুর্গন্ধ ছড়াই গিয়ে দে অয়, আবার দুই সুরত। ইতে হদ্দে আঁরে মাফ গরি দিস বাজি, আর জিন্দেগিত ন আইস্যুম। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ এলম শিক্কে দে কিয়ল্লাই? মৌলবি বাজাইবল্লাই। এইল্লা একজন খ্রিস্টান গিয়ান শিক্কে কিয়ল্লাই? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহিরে আটকাইবল্লাই। শাহ আব্দুল আজিজর নাম হুইন্নো না? শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভীর সন্তান। শাহ ওলিউল্লাহ ইবা হন? এই ভারতবর্ষর মইধ্যে যেদিক্কিন মাদ্রাসা আছে, কওমি হঅ, আলিয়া হঅ, হালিয়া হঅ, জালিয়া হঅ, বেদাতি হঅ, বেরলভী হঅ, ওয়াবি, সুন্নি, হরা, নরম, দর, শক্ত, তিতা, কিয়ামি, বেকিয়ামি, যত লাইনর মাদ্রাসা আছে, সমস্ত মাদ্রাসাত হাদিসর সবক দিতে গেলে, হাদিসর দরস দিতে গেলে ওলিউল্লাহর নাম লওয়া ফরিবো। ওলিউল্লাহর নাম লন ছাড়া ভারতবর্ষত হাদিসর সনদ কমপ্লিট অইতো ন। কিয়া? এই ভারতবর্ষত সর্বপ্রথম হাদিসর দরস শুরু গরি দে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহ। ইবার সন্তান শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি। ইবারে এক খ্রিস্টান ফাদরিয়ে যাইয়েরে প্রশ্ন গরেদ্দে, "হুজুর, অনত্তু উগ্গা প্রশ্ন।" হদ্দে, "কি প্রশ্ন?" হদ্দে, উগ্গা মানুষ ঘুম, আর উগ্গা মানুষ ইবার ঢাহদি বইড়া। তৃতীয় আর উগ্গা মানুষ গেইয়্যে, ফথ ন চিনেদ্দে। এহন এই তৃতীয় মানুষ ইবা ফথর সন্ধানান হাত্তু ফুছার লইবো? উগ্গা অইয়্যে দে ঘুম, আর উগ্গা ইবার ঢাহদি বইড়া। তৃতীয় আর উগ্গা ব্যক্তি গেইয়্যে দে ইবা ফথ ন চিনে, ফথর হতান হাত্তু ফুছার লইবো? বেগ্গুনে হদ্দে ন ইয়া? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী হদ্দে, তৃতীয় ব্যক্তি ইবা আইয়্যো, যাইয়েরে বইড়া আছে দে ইবার ঢাহদি বই অপেক্ষা গরিবো, ইবা উডে ফান। কিয়া? শুধু প্রশ্নর উত্তর দঅন তো হামিলতি ন, প্রশ্ন কিয়ল্লাই গরি গিয়ে যা গরি। এই প্রশ্ন গরনর সাথে সাথে কিয়ল্লাই প্রশ্ন গরি গিয়ে দে, ইয়ানত্তু হইত্তে গিয়ে দে, উনরে হই দে উলামায়ে দেওবন্দ। খ্রিস্টান ফাদরিয়ে প্রশ্ন ইবা কিয়ল্লাই গরি গিয়ে, সাধারণ প্রশ্ন না লাগতো না, ইতে বেগজা কিয়া হইবো? ঘুমর মানুষ উগ্গা ডাইবো না, ইবাত্তু ফুছার লইবো না। ইতে হইতো চাইয়ে দে কি? আঁরার নবী এন্তেকাল অইয়্যে, এন্তেকাল অই মানে ঘুম গেইয়্যে। ঈসা আলাইহিস সালাম এসে এন্তেকাল ন অই জীবিত, বইড়া। তৃতীয় ব্যক্তি মানে কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত মানুষ, উন অনুসরণ হার গরিবো, ইয়ান ফুছার লইবো। যদি ইয়ান মইধ্যে উত্তর আঁই যেইল্লা দিয়ি, অনে যেইল্লা দিয়ন এইল্লা দিতো। অত বুড়া অইবাত্তু। তহন আব্দুল আজিজ মুহাদ্দিসে দে হেলা গরি বাজাই ফেলাইতো। তইলে অনরার নবী যেহেতু এন্তেকাল অইয়ে, কিয়ামত ফইয্যন্ত যেহেতু জীবিত নবী আছে দে একজন, ইবারেই অনুসরণ গরা ফরিবো। এন হই আব্দুল আজিজ মুহাদ্দিসে দে হেলা গরি বাজাই ফেলাইতো। এতল্লা প্রশ্ন গরনর সাথে সাথে আব্দুল আজিজ মুহাদ্দিসে দে হেলা গরি হদ্দে, বইঢা আছে দে ইবা ঢাহদি যাই তৃতীয় ব্যক্তি ইবা বইত আইবো। কিয়ল্লা ইবা আইয়ো অপেক্ষা গরেদ্দে ফথর সন্ধান নান ইবাত্তু লইবল্লা। সুবহানাল্লাহ। جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں هل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ এতল্লা আল্লাহর পয়গম্বর বয়ান ফরমার, من طلب العلم ليجاري به العلماء, যারা এলম শিক্কে দে আলেম অকলর লই ঝগড়া গরিবল্লাই, أو ليماري به السفهاء, এলম শিক্কে দে সাধারণ আওয়াম মানুষ যারা আছে, ইতারাল্লা হইজ্জা গরিবল্লাই, أو يصرف به وجوه الناس إليه, অথবা এলম শিক্কে দে কিয়ল্লাই, এলমর তেজ দিয়েরে সাধারণ মানুষ অলরে নিজর ভক্ত বানাইবল্লাই, নিজর মিক্কা আকৃষ্ট গরিবল্লাই। আল্লাহর পয়গম্বরে বয়ান ফরমার, أدخله الله النار, ওই সমস্ত এলম অর্জন গরইন্যা অলল্লাই আল্লাহ জাহান্নাম অবধারিত গরি রাইক্কে, নাউজুবিল্লাহ। এতল্লাই সহি এলম লাগিবো কিয়ল্লাই? আল্লাহরে চিনিবল্লাই। আল্লাহরে চিনা ফরেদ্দে ডরাইবল্লাই, ডরা ফরেদ্দে নাফরমানি ছাড়িবল্লাই। সমগ্র পৃথিবী ইয়ান টিকি থাইবল্লাই, সুন্দর চলিবল্লাই, সুশৃঙ্খল চলিবল্লাই সহি এলমর বিকল্প হনো কিছু নাই। সহি এলম, যেই এলম দিয়েরে আল্লাহ ফইয্যন্ত ফোঁছা যায়, এইল্লা এলমর কেন্দ্র অইয়ে দে এই সমস্ত দ্বীনি মাদ্রাসা ইন। ছাত্র হম, হম অইলে হম। হনো মাদ্রাসা সম্পর্কে, মাদ্রাসার মধ্যে বরবাদ দিয়ে, ফন্না ন অর ন হইয়ে। এটা আল্লাহর কোরআন ফরন নিয়াম চাইবে। ইয়াত্তু বড় ফন্না নাই। ইস্তেলাহ পরিবেশন বন্ধ করো। হয়তো অমুক মাদ্রাসা হয়তো ফন্না নাই। আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হাফেজ মাহফুজ সাহেব রহমতুল্লাহ আলাইহি। হুজুররে একজনে যাইয়েরে হদ্দে, হুজুর, অমুক এক্কান মাদ্রাসার নাম হইয়ে দে এরি। হদ্দে ইয়ানর মধ্যে এহন ফন্না নাই, বই গিয়ে। তো হুজুরে হদ্দে, ওই হেফজহানা আছে না? হদ্দে আছে। নাজেরাহানা আছে না? আছে। নুরানি আছে না? আছে। ওলা এডে কোরআন ফরের না? ফরের। ইয়াত্তু ফন্না কি? ইয়াত্তু ফন্না কি? অন্যান্য ফন্না যিন আছে, ইন সংস্কার অইবো, ইন ফরাইবো, ইন ব্যাপারে অন্যান্য উলামায়ে কেরাম অকলে বইয়েরে হইবো। অনত্তু তাঁত্তু চা ফরের দে কি? এটা আল্লাহর কোরআনর তেলাওয়াত অর কিনা, পাঁচ ওয়াক্তত পাঁচবার মসজিদত আজান অর কিনা, জামাত পরিচালনা অর কিনা, ফুয়ল উজুত্তান আছে দে ইতারা জামাত সহকারে নামাজ আদায় গরের, ইতারা বেগ্গিন অত গরের কিনা, গরি গিয়ে আইয়েরে ইতারাত্তুন দোয়া লইয়েরে যাইবো। সহি এলম যতদিন ফইয্যন্ত জমিনত টিকি থাইবো, আল্লাহওয়ালা তৈরি অইবো, আল্লাহ আসমান জমিন আপনা জাগাত রাখবো। রাজনীতি গরর গর, হডে গরিবা? চকরিয়াত গরিবা, বাংলাদেশত তো গরিবা, আসমানর নিচে জমিনর উঅরে তো গরিবা। তো তোঁয়ার রাজনীতি টিকিবো তো হঁত্তে? আসমান থাইলে, জমিন থাইলে। আসমানত ন থাইলে, জমিনত ন থাইলে, রাজনীতি কিয়ত গরদ্দে? নমিনেশন হাত্তু লদ্দে? ইন্দি কেন গরিবা দে? কারেন্টর বিল দেবা, জমা দিবা দে না? উকিলর উকালতি হডে গরিবা, কোর্টত গরিবা, হঁত্তে গরিবা দে? দুনিয়া থাইলে না ধ্বংস অই গেলে? তাইলে ব্যারিস্টার অইয়ো, জজ অইয়ো, ইঞ্জিনিয়ার অইয়ো, তোঁয়ার সমস্ত ডিপার্টমেন্টর সব কিছু বেগ্গিন ঠিকঠাক মতো অইবো দে হঁত্তে? আসমান আপনা জাগাত থাইলে, জমিন আপনা জাগাত থাইলে, তো আসমান জমিন হতন থাইবো? لا تقوم الساعة حتى يقال في الأرض الله الله। যতদিন ফইয্যন্ত এই জমিনত আল্লাহ আল্লাহ হইন্যা মানুষ থাইবো, আল্লাহ আল্লাহ শিকইন্যা প্রতিষ্ঠান থাইবো, এতদিন ফইয্যন্ত আসমান আপনা জাগাত থাইবো, জমিন আপনা জাগাত থাইবো। তুঁই ব্যবসায়ী ব্যবসা গরিত ফারিবা, রাজনীতিবিদ রাজনীতি গরিত ফারিবা, উকিল উকালতি গরিত ফারিবা, ব্যারিস্টার ব্যারিস্টারগিরি গরিত ফারিবা, ইঞ্জিনিয়ার ইঞ্জিনিয়ারিংগিরি গরিত ফারিবা। ইন বেগ্গিনর খুঁটি অইয়্যে দে দ্বীনি শিক্ষা, দ্বীনি প্রতিষ্ঠান। এতল্লা ইনর বিরোধিতা ন গরিবা। ইনল্লা সম্পর্ক রাহি, সম্পৃক্ততা রাহিয়েরে হায়াত হাডাইবাল্লা চেষ্টা গরিবা। রাজনীতি গইল্লে অনে রাজনীতিবিদ অইবান, ইমান হারা অইয়েরে উলামায়ে কেরাম এবং দ্বীনি মাদারেসর বিরুদ্ধে যাই নিজর ইমান নষ্ট ন গরিবা। চতুর্মুখী এহন ফিতনা। কিভাবে সাধারণ মানুষ অলরে এই মাদারেস, মাসাজিদ, মকাতেব, মারাকেজ, এই সমস্ত উলামায়ে কেরাম আহলুল্লাহ অলত্তুন দূরে সরাই দিবো। কিয়া ইতারা জানে দে, যার বরে কুঁইরে হঁরাইয়্যে ইতে বলে ঢেঁই দেইলে ডরায়। কিরে বা? হতা ইয়ান প্রসিদ্ধ ন? যার বরে কুঁইরে হঁরাইয়্যে ইতে ঢেঁই দেইলে ডরায়। ইংরেজ সরকার কিয়ল্লা ফতন অইয়্যে? ইন এহনর যুন নাস্তিক বেঈমান অল আছে ইতারা জানে। ইংরেজ সরকার ফতন অইলদে তৎকালীন মুসলমান অলর একমাত্র দুইয়ান জিনিসর হারণে। এক্কান অইলদে মুসলমান অল কোরআনওয়ালা আছিল, মুসলমান অল উলামায়ে কেরামর অনুসারী আছিল, আনুগত্যশীল আছিল উলামায়ে কেরামর। এই দুই হারণে ইংরেজ সরকার পলায়ন গরিবো। এতল্লা কিয়ামত ফইজ্জন্ত ইতারার সিস্টেম ইবা, ইতারার ষড়যন্ত্রর জাল ইবা থাইবো। কেনে কোরআনত্তুন দূরে সরাইবো, আলেমত্তুন দূরে সরাইবো। বিভিন্ন নাটক সিনেমার মইধ্যে চুর বানাদ্দে হারে, যিবার মুখত দাড়ি আছে। ডাহাইত বানাদ্দে হারে, যিবার মাথাত টুপি আছে, ফঁরি আছে। কিয়ল্লা বানাদ্দে? অনরে কিছু গরি ন ফারিবো। অনে বুখারী সাব রহমতুল্লাহ আলাইহির সোহবত ফাইয়্যন, নানুপুরী হুজুরর সোহবত ফাইয়্যন, বোয়ালি হুজুরর সোহবত ফাইয়্যন, খতিব আজমর সোহবত ফাইয়্যন, অনরে লারি ন ফারিবো। কিন্তু অদূর ভবিষ্যতে যে সমস্ত ছোড ছোড সন্তান অল আইবো মুসলমান অলর, ইতারা যেত্তে দেইবো, কিরে, চুর হদ্দে হারে, যিবার মাথাত টুপি আছে, ডাহাইত হদ্দে হারে, যিবার মাথার মইধ্যে ফঁরি আছে, সন্ত্রাসী হদ্দে হারে, যিবার গার মইধ্যে ফরনত জুব্বা আছে, তহন এই ছোড বাইচ্চা ইবার দিলত এই পোশাক ইবার প্রতি এক্কান ঘৃণা সৃষ্টি অইবো। আস্তে আস্তে ধীরে ধীরে আলেম বিদ্বেষী অইবো। আলেম বিদ্বেষী অইয়্যে মানি ইতে নিজে দুনিয়াত্তুন ইমান হারা অই যাইবাল্লাই নিজরে প্রস্তুতি গরিবো। এতল্লা খবরদার, রাজনীতিবিদ রাজনীতি গরো, হনো আপত্তি নাই। ব্যবসায়ী ব্যবসা গরো, হনো আপত্তি নাই, দ্বীন ধর্মর খেদমত গরো। কিন্তু আলেম বিদ্বেষী অইয়েরে নিজর ইমান হারা ন অইবান, ইমান নষ্ট ন গরিবান। আলেম বিদ্বেষী অল যারা আছে, ইতারার ব্যাপারে বড় খতরনাক, বড় অবস্থা অইয়্যে দে, মৃত্যুর টাইমত বলে ইতারাত্তুন মুখদি কলমা বাইর ন অইবো, কুফুরির উঅর মারা যাওয়ার আশঙ্কা আছে, নাউজুবিল্লাহ। কুফুরির উঅর মারা যাওয়া। এতল্লা প্রত্যেক জনে এই সমস্ত দ্বীনি এদারা প্রতিষ্ঠান ইনল্লা সম্পর্ক রাখবেন। ঠিক আছে তো ইনশাআল্লাহ? 1 নম্বর সম্পর্ক অইয়্যে দে তিন্নান হাম গরি মাদ্রাসাত সহযোগিতা গরিবো। হন? ইয়ান হোশ আসিয়ে, আজিয়ার মাহফিলর অন্যতম মেহমান, অনরার চকরিয়ার কৃতি সন্তান, দারুল ইরফান মাদ্রাসার প্রতিষ্ঠাতা পরিচালক, বর্ষীয়ান আলেমে দ্বীন, হযরত আল্লামা হাফেজ নুরুল কাদের সাহেব হুজুর, মুদ্দাজিল্লুহুল আলী, ইন্না মিনাল বায়ানি লাসিহরার মাঝে থাকব, জাদু বয়ান গরে। হুজুর তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। হুজুর আইতে আইতে চাই, এ হতান এক্কা গরি অনরারে বুঝাই দিরি। এহন নান, মাদ্রাসাত সবসময় হবান জিনিস দিবেন দে? 1 নম্বর দোয়া। ফারিবা না? টিঁয়া হরচ আছে, দোয়া হই দে না মাথাত দে। 1 নম্বর দোয়া। কেন হই দোয়া গরিবা দে? আল্লাহ, বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহির নিশানা, হুজুরর জীবনর খোলাসা সারাংশ, ইয়ত এক্কান দ্বীনর চেরাগ জ্বলাইয়্যে, প্রদীপ জ্বলাইয়্যে, হুজুরে জ্বলাই দিয়েরে গেইয়্যে, এলাকাবাসীর দায়িত্ব অইয়্যে দে ইয়ানর মধ্যে তেল দিয়েরে জিয়াই রাখন। ও আল্লাহ, এই মাদ্রাসা অনরে কবুল গরন, সমস্ত ফিতনাত্তুন হেফাজত গরন, এন হইয়েরে দোয়া গরিত ফারিবেন না? এক। 2 নম্বর ফোয়া, মাদ্রাসাত ফোয়া দিবেন, নুরানিত দিবেন, হেফজহানাত দিবেন, নসিব আরো ভালা গইত্তো মনে হইলে কিতাবহানাতও দিবেন। দুনিয়াত জজর বাপ ন হয়, ব্যারিস্টারর বাপ ন হয় এরি। কিন্তু আলেমর বাপ তো হইবো। মারা যনর সাথে সাথে অনে, অনর ফোয়া যুন ব্যারিস্টার উদ্দা জজ আছে, জানাজাত আইত ফারে না সন্দেহ। কিন্তু অনর ফোয়া যিবা আলেম বানাইয়্যন, ইবা যে মাদ্রাসাত ফরার, এই মাদ্রাসাত হেফজহানার ফোয়া দি 1 নম্বরত আগদি অনল্লা কোরআনর খতম ফরাইবো। তনত্তু আর কি লাগে? কুটি কুটি টিঁয়ার মালিক, করোনাকালীন সময়ে মারা গেইয়্যে, ফুয়া এব্বেরে বিরাট শিল্পপতি, আইস্যে বাফরে দফন গরিবল্লাই। কিন্তু বিশ্ব স্বাস্থ্য সেবা সংস্থা কি এক্কান আছে তো? কি হয়তো বিশ্ব স্বাস্থ্য যিন নিয়ম কানুন আছে রে, এডে হুঁইত্তর দিতো হঅদে নুয়াইয়্যে তো। মাস্ক মাস্ক ইন তিন দিতো হঅদে টাইমত ইয়া, ন বুঝো? আইয়েরে জানালাত্তুন তাই বাফর লাশ চাইয়্যে দে, জানালা ন লামাই হঅদে। আতিক্কা করোনা যাইয়েরে এডে ঢুকে গই বুলি। শিল্পপতি। আর যদি এরে উগ্গুয়া আলেম অইয়্যে দে, চাইর ভাই, তিন ভাই বেগ্গুন ইংরেজি শিক্ষিত, এক ভাই আলেম, বাফ মারা গেইয়্যে করোনাকালীন, তিন ভাই কিয়া ন আইয়্যে? হঅদে মৌলভী সাবে ফারিবো। ইবারে গইত্তো হঅর। শেষ আডালা হাজত আইস্যে দে আলেম যিবা আছে। ইন এহন বুঝাত আইস্তো না। এতল্লাই ফোয়াছারে একবারে পরিপূর্ণ আলেম ন বানাইলেও কমাস কম প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা দিবেন। ফোয়াছা দি সহযোগিতা গরিবেন। 3 নম্বর অইয়্যে দে আর্থিক সহযোগিতা গরিবেন।